ఫ్యాక్ట్ నెంబర్ 3, గట్టిగా తొడకొడితే ఆ సౌండ్కే గుండాగి చస్తావురా అంటారు మన బాలయ్య గారు ఒక సినిమాలో. నీలి తిమింగలం గుండె మీద చెవి పెట్టి దాని గుండె చప్పుడు వింటే కూడా అదే జరుగుతుందేమో. ఎందుకంటే వాటి గుండె చప్పుడు 3 కిలోమీటర్ల కంటే ఎక్కువ దూరం వినపడుతుందట. పైగా వాటి గుండె దాదాపు 180 కేజీల బరువు ఉండటం విశేషం. ఫ్యాక్ట్ నెంబర్ 4, ప్రపంచంలో మొత్తం 195 దేశాలు ఉన్నాయి. అయితే వీటిలోకి అతి చిన్న దేశం ఏదో మీకు తెలుసా? తెలిస్తే వెంటనే కామెంట్ చేయండి. మీ జవాబు సరైనదో కాదో వీడియో చివరిలో నేను చెబుతాను.